రాజునకు విప్రుడు సంసారమనే అడవి ఎలా ఉంటుందో చెప్పి ఇంకా ఇలా అన్నాడు. రాజభావం విడిచి సర్వప్రాణుల పట్ల మైత్రితో, ఇంద్రియజయంతో, జ్ఞానమనే కత్తితో మార్గం యొక్క అంతు చూడు అనగా అప్పుడు సింధురాజు కూడా సజ్జన సమాగమంతో తత్వజ్ఞానం పొంది దేహ ఆత్మల భ్రమ విడిచిపెట్టాడు అని శుకుడు చెప్పి పరీక్షిత్తుతో ఇలా అన్నాడు. అరయగమక్షికంబు వినతాత్మజుగూడగలేని రీతి భరతుని సచ్చరిత్రములు ప్రస్తుతి సేయగా ఈ వసుంధరన్నరపతులెల్ల నోపరు మనంబుననైనను నెంచనింక నా భరతుని పుణ్యవర్తనము ప్రస్తుతి సేయగ నాకు శక్యమే. మహాత్మా, ఈగ గరుత్మంతుని చేరలేదన్నట్లుగా భరతుని చరిత్ర ప్రశంసించటానికి ఈ భూమి మీది రాజులంతా కలిసినా చాలరు, ఇక నాకు శక్యమా? జయ శ్రీకృష్ణ.